นี่คือบ่าวจิโรจน์เพิ่นได้ เพิ่นมาใช้บริการ ตอนหนึ่งเพิ่นมา ช่วงหนึ่งเพิ่นมาไถฮูดได้ บัดนี้เพิ่นมาไถดำเด้ มื้อนี้บ่าวจิโรจน์เพิ่นมื้อนี้มาทางไถ ไถเด้ ไถแล้วคาดบาน คาด คาด นาลุงศรี บ้านโคกสะอาด ตำบลนาตาลล่ะนี่ คาดนาป้าวิก็แม่น ว่างั้นมื้อนี้ คาด มื้อนี้ได้ดำมื้อฮื้อบ่ได้เพิ่นเว้า มื้อนี้ก็ยังบ่แล้ว มื้อดำแท้คือมื้อฮื้อเพิ่นว่านั่นได้ นาลุงศรี นาป้าวิ ใช้คนดำได้ บ่ใช้รถดำได้ รถไถก็บ่ได้เอารถไถสีส้มเพิ่นว่าปีนี้ มันแน่น มันแน่น นาดินทรายนี่มันแน่นเพิ่นว่าฮะ เขาบ่ไหวคนดำ มันแน่นหลาย เลยใช้รถไถเดินตาม รถไถสีส้มมันแฮง เพิ่นว่ามันปั่น มันแน่นหลายเลย บ่ใช้ปีนี้เพิ่นว่า เลยใช้บริการบ่าวจิโรจน์เพิ่นได้มาไถมาคาด ตั้งแต่ไถฮูดจนไถดำ ว่าง่าย ไถโดยหมอจิโรจน์นี่ละเป็นผู้ไถ แล้วก็ผู้คาด นี่นะ นารถไถเดินตามบ้านเฮาแหละนี่ ยังอนุรักษ์ไว้ รถไถเดินตามก็ได้ เขาเจ้ายังมีใช้อยู่ได้ บ้านนาลุงศรีนี่ยังมีการใช้รถไถเดินตามอยู่ได้ คือบ่าวจิโรจน์เพิ่นนี่ละ รถไถเดินตามก็ได้ ตอนเช้ามื้อนี้เพิ่นมาไถ แดดก็บ่แดดเด้ บรรยากาศอึมครึมแบบมื้อนี้ ฝนก็บ่ตกได้ บ่าวจิโรจน์เพิ่นมาไถมาคาดมื้อนี้ ฝนบ่ตก คันนานี่ก็ดันใหม่ได้นี่ หากดันปีนี้บ่นี่ เบิ่งแล้วคันบักใหญ่เป็นเยื่อยๆ วันหนึ่ง คันนาเพิ่นก็ได้ นาลุงศรี บ้านโคกสะอาด ตำบลนาตาล ปีนี้ใช้รถไถเดินตาม มาไถมาปัด แต่ละปีก็ต้องได้เฮ็ดนาคู่ปีได้ลาว ลุงศรี ดำไฮ่ดำนาคู่ปี คือเดียวกับผู้ข้าบางคำผสมเป็นผู้ข้าปีนี้บ่ได้ดำในปีนี้ ใช้เป็นนาหว่าน นาหว่านก็คักก็ได้ นาหว่านก็คักคือกันได้ นาหว่านก็ได้ แต่ว่านาลุงศรี นาลุงผู้ข้าแล้วเพิ่นใช้รถไถน้อยปีนี้ ปีกายนี่เพิ่นเว้าเขาเจ้าไถดำเขายอม ยอมยังมันแน่นโพด นาดินทรายเขาเว้า ว่านาดินทรายควายตะลอดิน ไปคาดแล้วมันแน่นได้ มันดำบ่ลง ไถมาดำแล้วก็ว่าฮ้องโกกลงบ่ไหว มันแน่น มันแน่นบ่ได้ ความแฮงของรถไถสีส้มเนาะ มันปั่นลงแฮง มันก็เลยแน่น ดำบ่ไหว ถ้ารถไถน้อยนี่มันบ่แน่นได้ มันบ่ได้แฮงกันปานรถไถใหญ่สีส้มอันนั้น มื้อนี้ก็เลยเอาภาพเรื่องจริงผ่านจอ บ่าวจิโรจน์คนหล่อเพิ่นมาไถมาคาดให้ลุงศรี อยู่นาบ้านโคกสะอาด ตำบลนาตาลนี่แหละ ไถโดยคาดโดยบ่าวจิโรจน์คนบ้านโคกสะอาด ตำบลนาตาล ดุมัดแต่ละเพิ่นเนี่ย แต่ละมื้อแต่เว็นนี่ ไถไฮ่ไถนาคักบ่าวจิโรจน์